안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 메이드 인 이태리 제품인 리젠시 L 모델을 소개해 드리려고 합니다. 주물 난로 중 판매량 1위를 계속해서 유지하고 있는 모델입니다. 리젠시 L 모델은 벽난로 속에 또 하나의 벽난로가 들어있는 이중 구조로 되어 있어 장시간 추결이 가능합니다. 주물 벽난로 특성상 발열량이 높아 벽난로 전체가 뜨거워지는 장점이 있고 큰 평수까지 난방 커버가 가능한 모델입니다. 주난방이 목적이신 분들, 층고가 높은 오픈 천장인 현장에 인기가 많습니다. 이 주물 벽난로 제품은 일반 내열 페인트가 아닌 고급 내열 에나멜이 도장되어 있어 빈틈없이 깨끗하고 고급스럽습니다. 리젠시 L 제품을 선택하시는 가장 큰 이유는 화력과 깔끔한 디자인 때문에 많이 구매하십니다. 정교한 1리차의 공기 공급 조절 장치로 연소 시간을 미세하게 조정 가능하며 강력한 클린 윈도우 시스템 장착으로 선명하게 불꽃을 감상하실 수 있습니다. 리젠시 L 모델은 장작을 넣을 때 전면 화실문으로만 넣는 방식이 아닌 간편하게 옆에서 장작을 넣을 수 있는 이중 구조 사이드 도어가 적용되어 있습니다. 리젠시 L 모델의 정상 화력은 11.9kW입니다. 추운 산간지역 또는 중난방용으로 빠르게 실내를 따뜻하게 데우기에는 최적화된 벽난로입니다. 상부에는 다양하게 활용할 수 있도록 주전자나 냄비를 올리거나 고구마나 감자 등을 쿠킹 오일에 싸서 오븐 대용으로도 사용하시는 분들이 계십니다. 디자인 특성상 집의 분위기를 한층 더 우아하게 만들어주는 간접적인 효과도 함께 경험해 보실 수 있습니다. 10초 초고속 점화가 가능하여 초보자 분들도 손쉽고 빠르게 점화가 가능합니다. 제품 하단부에 별도로 재바지함이 있는 도어가 장착되어 있습니다. 넓은 화실만큼 넓은 재바지함으로 간편한 재처리가 가능합니다. 리젠시 모델은 와이드형 모델로 가로 길이 50cm 장작도 여유있게 들어가는 넓은 화실 공간을 자랑하고 있습니다. 크기는 가로폭 790mm, 높이 775mm, 깊이 520mm이며 무게는 205kg입니다. 추위를 순식간에 포근함으로 바꿔줄 리젠시 L 모델 잘 보셨나요? 올 겨울부턴 추위 걱정 없는 따뜻한 전원생활을 스프라와 함께 즐기시길 바랍니다. 믿고 맡겨주신 만큼 고객님의 삶과 가정의 따뜻함으로 보답해드리겠습니다. 감사합니다.